ఓం నమో భగవతే భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నిన్న 13వ శ్లోకం చూసాము. అందులో మరి నారద మహాముని ఒంటరిగా ఈ ఆ, ఈ అతి క్లిష్టమైన దారులన్నీ దాటుకుంటూ ఏ విధంగా గుహలు మరి అరణ్యాలు, ఈ భయంకరమైనటువంటి అంధకార బంధులు కీకారణ్యాలు ఇవన్నీ చూసుకుంటూ దాటుకుంటూ వెళ్ళారు అంటే భాష్యంలో ఏం చూసాము, మరి ఇటువంటి భగవద్ అనుగ్రహం కోసం వాళ్ళకి మరి అందరికీ పరివ్రాజకాచార్యులుగా ఉండేటటువంటి శక్తిని ప్రసాదించడానికి వాళ్ళకి ఇటువంటివన్నీ కూడా మరి భగవంతుడు ఈ పరిస్థితులన్నీ కలిగించి వాటిని దాటుకునే శక్తిని కూడా ఇవ్వడం జరుగుతుంది. సో తద్వారా వాళ్ళు భగవంతుడి పట్ల విశ్వాసాన్ని, శక్తిని రెండింటిని కూడా పొందుతారు అన్నది మనం భాష్యంలో చూసాము. సో నెక్స్ట్ 14th శ్లోకాలో సో ఆయన ఏ విధంగా ఏమేం చూసుకుంటూ ప్రయాణమై వెళ్తున్నారనేది చూస్తున్నాము ప్రస్తుతం. సో పరిశ్రాంతేంద్రియాత్మాహం తృత్పరీతో బుభుక్షితః స్నాత్వా పీత్వా హ్రదే నద్యా ఉపస్పష్టో గతశ్రమః. సో ఈ రకంగా మరి ఎంతో శ్రమతో మరి ప్రయాణం చేస్తూ దేహపరంగాను మనోపరంగా కూడా అలసిపోయినటువంటి నేను చివరికి ఆకలి దప్పులకి గురి అయ్యాను. మరి ఇలా ఇన్ని ప్రయాణాలు మరి అతి క్లిష్టమైన, కష్టమైన, భయంకరమైన ప్రాంతాలన్నిటి గుండా కూడా ఆయన ప్రయాణం చేస్తూ ఉన్నారు కాబట్టి శారీరకంగాను మానసికంగాను కూడా నేను అలసిపోయాను. అలసి నాకు ఆకలి దప్పులు కూడా నాకు కలిగాయి అని చెప్పి అప్పుడు ఒక నది దగ్గర ఆయన స్నానం ఆచరించి అక్కడ ఆ నదిలో ఉన్న జలాన్ని త్రాగడం జరిగింది. ఆ జలం ఎప్పుడైతే ఆయనకు ఆ జలంతో సంపర్కం జరిగిందో అలసట నుంచి ఉపశమనాన్ని పొందాను. సో పాపం అక్కడ ఒక నది ఉంటే దానిలో స్నానం చేసి నీరు తాగి ఆయన ఉపశమనాన్ని పొందారు అని చెప్తున్నారు. పరిశ్రాంతే అంటే మరి శ్రమని, ఈ శ్రమతో ఇంద్రియ దేహం అంటే ఇంద్రియాలు ఎక్కడుంటాయి, మన దేహం మీద ఉంటాయి. సో ఇంద్రియాలంటే ఇక్కడ దేహం అంటున్నారు. ఆత్మాహం అంటే ఆత్మ అంటే ఇక్కడ మనస్సు. సో ఈ దేహము మనస్సు కూడా అహం, నా యొక్క దేహము మనస్సు కూడా తృత్పరీత అంటే దాహం కలిగిన కారణంగా బుభుక్షిత మరియు ఆకలిచే. సో ఆకలి దప్పిక రెండు, ఆకలి దప్పులు రెండు ఉన్నాయి. స్నాత్వ అప్పుడు నేను స్నానం ఆచరించి, పీత్వ నీరు త్రాగి, మరి హ్రదే నద్య ఆ నదిలో నుండి నీరు తాగి అక్కడ స్నానం ఆచరించి, ఉపస్పృష్ట అంటే ఈ నది యొక్క నీరు వల్ల గత శ్రమ, నా శ్రమ అంతా కొంచెం నాకు ఉపశమనం వచ్చింది నా శ్రమ నుండి అని చెప్పి ఈ శ్లోకంకి అర్థం. సో ఆ రకంగా మరి నాకు మనస్సు దేహం కూడా అలిసిపోయిన నేను మరి ఈ అక్కడ నీరుతో స్నానం చేసి నీరు తాగి ఇక నేను ఆ నది దగ్గర, ఆ నది యొక్క నీటి వల్ల నేను ఆ రకంగా ఆ ఆకలి దప్పుల నుండి ఉపశమనాన్ని పొందాను అని చెప్పి చెప్తున్నారు. సో ఈ పరివ్రాజకుడు మామూలుగా అయితే వాళ్ళు గృహస్థుల ఇంటి ముందు భిక్ష అడగకుండానే వాళ్ళు ఏం చేస్తారు అంటే ఈ ప్రకృతిలో ఉన్నటువంటి ఈ వనరుల మీద ఆధారపడి మరి వాళ్ళ దేహ అవసరాలన్నీ కూడా తీర్చుకోవచ్చట. అంటే కొంతమంది కాబట్టి సన్యాసి అయిన వాడు భిక్ష కొరకు కాకుండా ఆత్మజ్ఞాన బోధను కలిగించుకునే నిమిత్తమే గృహస్థుల ఇంటికి, అంటే వాళ్ళు ఆకలి కోసం నిజంగా భిక్ష అడగడంలో ఈ సన్యాసులు వాళ్ళు ఎందుకు అడుగుతున్నారు అంటే మరి ఆత్మజ్ఞానం గురించిన బోధ అవతల వాళ్ళకి గృహస్థుకు తెలియజేయడం కోసం వాళ్ళ ఇంటికి వెళ్ళడం జరుగుతుంది. కానీ వీళ్ళేదో వాళ్ళు పెట్టే ఫుడ్ కోసమని, వాళ్ళు పెట్టే ఆహారం కోసమని ఆశపడి వెళ్ళరు.
వాళ్ళు ఎందుకు వెళ్తున్నారు అంటే వాళ్ళకి కూడా వెళ్ళే వాళ్ళకి ఆత్మజ్ఞాన బోధన చేయాలి అనే ఉద్దేశంతో వెళ్తున్నారు. కాబట్టి వాళ్ళకి వాళ్ళు ఇచ్చేటటువంటి ఆహారం లేకపోయినా ఈ పరివ్రాజకులు అనే వాళ్ళు ఇలా ప్రకృతి ఇచ్చిన వనరుల మీదే వాళ్ళు నివసించగలరు. అంటే వాళ్ళు కందమూలాలతో ఫలాలతో ఇలా బయట ఏ జలాశయాల్లో నీరుతోనే వాళ్ళు ఉండగలరు. వాళ్ళు వెళ్ళి భిక్షాటనకు వెళ్ళి గృహస్థులు పెట్టే ఆహారంతోనే వాళ్ళు జీవించాలని లేదు. వాళ్ళు ఇటువంటి ఆహారం మీద కూడా చాలా ఏమీ సమస్య లేకుండా జీవించగలరు. కానీ వాళ్ళు ఇంటికి వెళ్ళి అడుగుతున్నారు అంటే దేనికి కారణం ఏమిటి అంటే వాళ్ళకు ఆత్మబోధన గురించి చెప్పడానికి వెళ్తున్నారు, కానీ వీళ్ళేదో వాళ్ళు ఇచ్చే ఆహారంతో పొట్ట నింపుకోవాలనే ఉద్దేశంతో కాదు అని చెప్పి భాష్యంలో చెప్తున్నారు. వాళ్ళు ఎలాంటి వాళ్ళంటే వాళ్ళు ఈ పాలు, కాయలు, పండ్లు, వేర్లు, నీరు ఏది దొరికినా కూడా వాళ్ళు దాంతో ఉపశమనం, వాళ్ళ ఆకలి దప్పుల్ని తీర్చుకోగల శక్తి వాళ్లకు ఉంటుంది అని చెప్పి చెప్తున్నారు. తస్మిన్ నిర్మనుజేరణ్యే పిప్పలోపస్థ ఆశ్రితః ఆత్మనాత్మానమాత్మస్థం యథాశ్రుతం అచింతయం. ఆ తరువాత మరి ఇలాంటి నిర్జన వనంలో మరి ఆయనకు శ్లోకంలో చెప్పారు కదా, నేను అక్కడ స్నానం చేసి కొంచెం ఆ నదిలో నీరు తాగి నేను కొద్దిగా ఉపశమనాన్ని పొందాను. ఆ తర్వాత అక్కడ నిర్జనమైనటువంటి ఆ వనంలో ఎవరు మనుషులే లేరు. అటువంటి వనంలో అశ్వత్థ వృక్ష ఛాయ అంటే ఒక పెద్ద ఈ రావి చెట్టు లాంటిది, దాని నీడలో ముక్త పురుషుల నుంచి శ్రవణం చేసిన విధంగా ఈ ముక్త పురుషులందరూ మరి ఎన్నో విషయాలు చెప్పారు కదా ఆయనకి, వాళ్ళ దగ్గర నుంచి విన్న విధంగా హృదయస్థుడైన పరమాత్మను నా బుద్ధిని ఉపయోగించి ధ్యానించడం మొదలుపెట్టాను. సో ఈ రావి చెట్టు కింద కూర్చుని స్నానం చేసి నీరు తాగి రావి చెట్టు కింద కూర్చుని ఆయన వీళ్ళు చెప్పిన విధంగా వాళ్ళ మాటలు గుర్తు చేసుకుని ఆ ప్రకారంగా వాళ్ళు పరమాత్మను తలుచుకోవడం, ధ్యానించడం మొదలు పెట్టడం చేశాను అని చెప్పి చెప్తున్నారనమాట ఆ నిర్జన ప్రదేశంలో. సో తస్మిన్ అలాంటి నిర్జనుజే జనసంచారం ఏమీ లేనటువంటి అరణ్యంలో పిప్పల అంటే అశ్వత్థ వృక్షం, ఇంగ్లీష్లో కూడా పీపుల్ ట్రీ అంటూ ఉంటారు, పిఐపిఏఎల్ అని చెప్పేసి. సో పిప్పల అంటే అశ్వత్థ వృక్షం, ఉపస్థే దాని క్రింద కూర్చుని, ఆశ్రిత దాని యొక్క నీడలో, ఆశ్రయంలో అంటే చెట్టు నీడలో, ఆత్మన బుద్ధితోను, ఆత్మానం పరమాత్మను, ఆత్మస్థం హృదయస్థుడైనటువంటి ఆ పరమాత్మను నా యొక్క బుద్ధితో, అంటే మరి ఇవన్నీ విన్నాడు, అర్థం చేసుకున్నారు కాబట్టి ఆ వివేకంతో మరి ఈ హృదయంలో ఉన్న పరమాత్మను యథాశ్రుతం అంటే ఈ వాళ్ళు చెప్పిన రీతిలో, ఈ ఇంతకు ముందు మరి ఆ మునులు వాళ్ళంతా ఉన్నారు కదా ఆశ్రమంలో అక్కడ చాతుర్మాసంలో, అటువంటి వాళ్ళంతా చెప్పిన విధంగా అనుచింతయం ధ్యానించడం మొదలుపెట్టాను. వాళ్ళంతా ఇలా భగవద్ధ్యానం ఇలా ఉంటుంది, అలా ఉంటుంది, ఈ విధంగా చేయాలి అని ఏదో కొన్ని విషయాలు చెప్పబట్టి భగవంతుడిని ఆ రకంగా శుద్ధమైన మనసుతో ధ్యానించాలనేది ఆయనకు అర్థమైంది. కాబట్టి ఆ ప్రకారంగా ఈ కొద్దిగా దాహం తీర్చుకుని స్నానం చేసి మర్రి చెట్టు నీడలో కూర్చుని, రావి చెట్టు నీడలో కూర్చుని ఆయన హృదయస్థుడైన ఆ భగవంతుడిని ధ్యానించడం మొదలుపెట్టారు అని చెప్పి శ్లోకంకి అర్థం. ఇక్కడ భాష్యంలో ఎవరైనా సరే వాళ్ళకి ఇష్టం వచ్చినట్లుగా చేయకూడదు. ధ్యానం అనేది మరి భగవంతుని ధ్యానించే విధానం ఎలాంటిదో ఒక గురువు దగ్గర నుంచి మనం ఫస్ట్ తెలుసుకోవాలి. ప్రామాణికుడైన గురువు దగ్గర నుంచి ఈ ప్రామాణికమైన శాస్త్రాల నుండి మనం ఈ శిక్షణ పొందాలి. అంతేగాని ఏదో మనకి ఇష్టం వచ్చినట్లుగా చేయడం కాదు అని చెప్పి చెప్తున్నారు. సో ఈ వేదాల నుండి, శాస్త్రాల నుండి, గురువుల నుండి తెలుసుకోవాలి. గురువు ఆజ్ఞని పాటిస్తూ మరి భగవంతుడి పట్ల భక్తిభావంతో ఉన్నప్పుడు మన చైతన్యం కూడా దృఢంగా స్లోగా వృద్ధి అవుతుంది. అదేవిధంగా నారద ముని కూడా మరి ఆధ్యాత్మిక గురువుల సాంగత్యం ఆయనకి వచ్చింది కాబట్టి, పొందారు కాబట్టి, వారిని శ్రద్ధతో సేవించడం కూడా చేశారు కాబట్టి జ్ఞాన వృద్ధి ఆయనకి చక్కగా వచ్చింది అని చెప్పి చెప్తున్నారు. ఆ విధంగా ఆయన వాళ్ళ యొక్క గురువులైన మునులు చెప్పిన విధంగా ఆయన ధ్యానం చేయడానికి ప్రారంభించాడు అని ఈ శ్లోకంలో భాష్యంలో చెప్తున్నారు. సో శ్లోకంలో కూడా ఆయన అది నేను ముక్త పురుషులు చెప్పిన విధానంలో మరి నేను
భగవంతుణ్ణి పరమాత్మను ధ్యానించటం మొదలుపెట్టాను. ధ్యాయతశ్చరణాంభోజం భావనిర్జిత చేతసా ఔత్కంఠ్యాశ్రుకలాక్షస్య హృద్యాస్మినేశనైర్హరి. సో దివ్యమైన ప్రేమతో మరి పరివర్తితమైన మనస్సుతో, అంటే ఎటువంటి కల్మషం లేనటువంటి శుద్ధమైన మనస్సుతో భగవంతుడి పాదాలను ధ్యానించటం మొదలుపెట్టిన వెంటనే నా కన్నుల నుండి ఆశ్రువులు జారడం ప్రారంభించాయి. అంటే మనసంతా ప్రేమతో నిండిపోయినప్పుడు ఆర్ద్రత, భగవంతుడి పట్ల ప్రేమతో ఆయన మనసు ఆర్ద్రమై ఆయనకి కన్నుల వెంట నీరు కారడం ప్రారంభమైందట. అంత శీఘ్రమే ఆ భగవంతుడు నా హృదయ కమలంలో దర్శనము ఇచ్చారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో ధ్యాయత అంటే ధ్యానించటం మొదలు పెట్టగానే చరణాంబుజం, దేనిని? భగవంతుడి యొక్క పాదాలను నేను ధ్యానించడం మొదలుపెట్టిన వెంటనే భావనిర్జిత, సో ఆ దివ్యమైనటువంటి ప్రేమ, ఆ ప్రేమ భావం చేతస, నా మనసులో ఉన్న ఆలోచనలన్నీ, అనుభూతులు అన్నీ కూడా దివ్య ప్రేమతో నిండిపోయాయి. ఔత్కంఠ ఆతృత, అశ్రుకల అశ్రువులు జారాయి, అక్షస్య అంటే కనుల నుండి, హృదయంలో ఆసీత్ దర్శనం ఒసగారట. ఎవరు? మే నా యొక్క హృదయంలో దర్శనమిచ్చారు. శమై శీఘ్రమే, హరి అంటే భగవంతుడు, శ్రీకృష్ణ భగవానుడు వెంటనే నా హృదయంలో నాకు దర్శనం ఇచ్చారు. సో ఎప్పుడైతే ఈ ప్రేమతో నిండిపోయిన హృదయంతో ఆర్ద్రతతో ఆయన కంటి వెంట నీరు కారడం ప్రారంభమైంది, ఆ వెంటనే భగవంతుడు ఆయన హృదయ కమలంలో దర్శనం ఇచ్చారు అని చెప్పి ఇక్కడ చెప్తున్నారు. దీంట్లో మరి భావ అనే పదం చాలా ఇంపార్టెంట్ అంటున్నారనమాట. ఇక్కడ భావనిర్జిత చేతస అన్నారు కదా, అంటే భగవంతుడి పట్ల ఆ దివ్యభావం మరి అన్నది అంటే అలాంటి భావస్థితి భగవంతుడి పట్ల ఆ దివ్య ప్రేమ కలిగిన పిమ్మట వస్తుంది. అదే భావభక్తి అని మనం భక్తిరసామృత సింధులో కూడా చదువుతాం. ఆ భావభక్తిలో ఉన్న వాళ్ళకి ఏ రకంగా కన్నుల నుండి అశ్రువులు కూడా వస్తూ ఉంటాయి అనేది. మరి సో అట్లా మొదటి స్థితినేమో శ్రద్ధ అంటాము. అదే భగవంతుడి పట్ల ఆకర్షణ, కొద్దిగా ఆకర్షణ వృద్ధి అయిన కొందికి మనిషి ఆ ఆకర్షణను పెంచుకోవడానికి శుద్ధ భక్తుల సాంగత్యం అవసరం. ఇక భక్తి నియమాలన్నీ పాటించడం అనేది మూడవ స్థితి. సో శ్రద్ధ తర్వాత మరి సాధు సంగత్వం అంటారు కదా, శుద్ధ భక్తుల సాంగత్యం, ఆ తర్వాత భక్తి నియమాలన్నిటినీ ఫాలో అవ్వడం. మరి మనకి 64 సూత్రాలు చెప్పారు భక్తిరసామృత సింధులో. ఎస్పెషలీ ఒక మొదటి 9, 10 ఎక్కువ ఇంపార్టెంట్ అనేది చూస్తాం. సో ఇక ఈ భక్తి మార్గంలో ఈ నియమాలన్నీ పాటించడం మూడవ స్థితి. ఇలాంటి కార్యాలు సర్వ విధాలైనటువంటి మన సందేహాలన్నింటినీ కూడా నశింపజేసి మరి మనకి భగవంతుడి పట్ల విశ్వాసాన్ని, భక్తిని, మన ఆ అవరోధాలన్నింటినీ కూడా నివారింపజేసి మనకి ఆ భక్తి విశ్వాసాల్ని కలిగిస్తుంది. ఈ రకంగా మరి మనం ఎప్పుడైతే డౌట్స్ అన్నిటినీ ప్రక్కన పెట్టి ఆధ్యాత్మిక విషయాల్లో మనం నిష్ఠతో క్రమంగా మనం ఈ సాధన చేసినప్పుడు దాని పట్ల రుచి కూడా పెరుగుతుంది. ఆధ్యాత్మిక మార్గం మీద రుచి పెంచుకోవచ్చు అన్నమాట ఈ రకంగా. సో ఇలాంటి స్థితి ఆసక్తికి దోహదం కాగలదు అని చెప్తూ నెక్స్ట్ స్థితి ఏమిటి అంటే ఇక భావస్థితి. అంటే భగవంతుడి పట్ల ఆ శుద్ధ భక్తికి ముందు జస్ట్ బిఫోర్ దట్ వచ్చే స్టేజ్ అన్నమాట. ఇవన్నీ కూడా వివిధ స్థితులన్నీ కూడా ఆ దివ్య ప్రేమను పెంచుకోవడానికి రకరకాల స్టెప్స్ అని చెప్పి స్థాయిలు, వివిధ స్థాయిలు. అలాగే భక్తుడు మరి ఆ దివ్య ప్రేమతో నిండిపోయినప్పుడు, పూర్ణుడైనప్పుడు ఈ ప్రేమతో 8 రకాలైన భావావేశాలు కలిగించే భగవంతుడి పట్ల తీవ్రమైనటువంటి కోరిక ఉత్పన్నం అవుతుంది. అంటే ఆయన లేకుండా జీవించలేని స్థితి అన్నమాట. సో కనుల నుండి అశ్రువులు అప్రయత్నంగానే వస్తూ ఉంటాయి. నారదముని గత జన్మలో అలాంటి దివ్య స్థితిని మరి గృహాన్ని వదిలిన వెంటనే ఆయనకు వచ్చింది. గత జన్మ అంటే ఇదే, ఈ మునులు దగ్గర ఉండి నేర్చుకుని ఇలా
ఆయన బయలుదేరిన వెంటనేనే ఆయనకి త్వరలోనే ఈ స్థితి వచ్చింది. వెంటనేనే ఆయన ప్రయాణం చేసి కొన్ని రోజులు వెళ్ళారు, స్నానం చేసి ధ్యానానికి కూర్చున్న వెంటనే ఆ మునులు చెప్పిన విషయాలు గుర్తు చేసుకుంటూ భగవంతుని తలుచుకోగానే ఆయనకి భగవంతుడి పట్ల ఆ హృదయంలో ఆ ప్రేమ, దివ్య ప్రేమ ఏర్పడి కంటి నుండి అశ్రువులు కారడం ప్రారంభమైంది. అప్పుడు భగవంతుడు ఆ దివ్య స్థితి ఎప్పుడైతే వెంటనే శీఘ్రమే తెచ్చుకున్నారు, అప్పుడు భగవంతుడి యొక్క ప్రత్యక్ష సన్నిధిని ఆయన అనుభూతి చెందడం అది తప్పకుండా సంభవం అవుతుంది. అటువంటి మనస్థితిలో మనం ఉండగలిగినప్పుడు, భగవద్భక్తితో మనకి కంటి వెంట నీరు వచ్చినప్పుడు, ఆ మనసులో ఉన్న దివ్య ప్రేమకు, ఆర్ద్రతకు తప్పనిసరిగా ప్రత్యక్ష సన్నిధిని అనుభూతి చెందటం అనేది తప్పనిసరిగా సంభవం అవుతుంది అని భాష్యంలో చెప్తున్నారు. సాధ్యపడుతుంది. అలాంటి సంభవమైన దాన్ని నారదుడు తన భౌతికత్వం రహితమైన ఆధ్యాత్మిక ఇంద్రియాలతో ప్రత్యక్షంగా అనుభూతి చెందాడు. సో మనం అనుకుంటాం భగవంతుడు కనిపించాడంటే మనకు భౌతిక కళ్ళు, భౌతిక చూపు, ఇదంతా ఎటువంటి చూపు అంటే ఈ భౌతిక ప్రపంచాన్ని చూడగలం మనం. దీనిని మించిన ఆధ్యాత్మిక విషయాలు ఏమీ మన కళ్ళకు కనిపించవు. అందుకే అర్జునుడికి కూడా మరి స్పెషల్ దృష్టి ఇవ్వండి, నువ్వు చూడలేవని చెప్పింది ప్రకాశత్వం ఒక్కదాని కోసమే కాదు. ఆ విశ్వరూపం ప్రకాశవంతమైనది, వేలాది సూర్యుల కాంతితో ఉన్నదని చెప్పుకున్నాము. నిజమే, అది ప్రకాశవంతం కూడా. కానీ ఇంకొక రీజన్ ఏమిటి అంటే ఈ భౌతిక తత్వపు కళ్ళతో మనం ఆ పవిత్రమైనటువంటి రూపాన్ని కూడా చూడలేము అనేది కూడా ఇంకొకటి. సో ఇక్కడ అలా భగవంతుణ్ణి చూడడం అంటే ఆయన ఇంద్రియాలన్నీ కూడా కల్మషం లేనటువంటివి, పవిత్రమైనటువంటివి. కాబట్టే ఆయన తన భౌతిక ఇంద్రియాలు తో కాకుండా కల్మషం లేనివైనా కూడా ఆయన ఇంద్రియాలన్నీ ఆధ్యాత్మిక ఇంద్రియాలు అంటున్నారు. భగవంతుడి ఇంద్రియాలు ఎలా అయితే సచ్చిదానందం, ఆధ్యాత్మికం, నారదులు లాంటి శుద్ధ భక్తులకు కూడా పవిత్రము, ఆధ్యాత్మికము ఇంద్రియాలు. ఎందుకు అంటే వాళ్ళకి కల్మషాలన్నిటికీ దూరంగా ఉన్నారు కాబట్టి. అటువంటి ఆధ్యాత్మిక ఇంద్రియాలతో ఆయన ప్రత్యక్షంగా భగవంతుణ్ణి ఎక్స్పీరియన్స్ చేయగలిగారు. సో అలాంటి స్పిరిచువల్ తత్వం నిజంగా ఉన్న వాళ్ళకి భగవంతుడు ఆ కళ్ళకు కనిపిస్తారు. మనలాంటి ప్రాకృతిక కళ్ళతో మనం భగవంతుని భౌతికత్వం ఉన్నంత వరకు కూడా మరి మనం ఎక్స్పీరియన్స్ చేయలేము, చూడలేము. అది భౌతికత్వం లేదు కాబట్టి ఆయనలో కంప్లీట్ ఈ ఆధ్యాత్మిక తత్వంలో ఉన్నారు కాబట్టి ఆధ్యాత్మిక ఇంద్రియాలు అయిపోయాయి. ఆ ఆధ్యాత్మిక ఇంద్రియాలతో ఆయన భగవంతుణ్ణి దర్శించగలిగారు అని భాష్యంలో చెప్తున్నారు. సో నారద మహాముని మనకి సింపుల్గా, నేను ఈ ధ్యానం మొదలుపెట్టిన వెంటనే నా కంటి వెంట నీళ్లు వచ్చి నా భగవంతుడి మీద దివ్య ప్రేమ హృదయంలో అంకురించి కంటి వెంట అశ్రువులు జారిన వెంటనే భగవంతుడు నా హృదయ కమలంలో దర్శనమిచ్చారు, హృదయంలో దర్శనమిచ్చారు. అంటే హీ కుడ్ ఎక్స్పీరియన్స్, ఆయన ఫీల్ అయ్యారు, ఆయన ఆ మానసికంగా ఆయన హృదయంలో ఉన్న పరమాత్మను దర్శించగలిగారు అని అర్థం. సో ఇది 16వ శ్లోకం. సో రేపు 17వ శ్లోకం చూద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో